आँखों में बसे हो तुम, हाँ आँखों में बसे हो तुम, तुम्हें दिल में छुपा लूंगी, जब चाहो तुम्हें देखो। হাই কেমন আছো তুমি কি ভালো আছো, হাই কেমন আছো তুমি কি ভালো আছো, কথা কও না কেন তুমি কি রাগ করেছো। রোগা কেন? তুই যে হাতির মতন মোটা, তোকে আমি কখনো কিছু বলেছি? আমি যেই দিন মোটা হমু সেই দিন সবাইকে ফ্রিতে বিরিয়ানি খাওয়ামু। মাগো তোমায় ভালোবাসি জীবনের চেয়েও বেশি, তুমি আমায় ছেড়ে চলে যেও না গো মা, তুমি আমার आओ सुनाओ प्यार की एक कहानी, एक था लड़का एक थी लड़की दीवानी। ভুল করে কখনো সরি বলতে নেই, মাঝে মাঝে বলতে হয় বেশ করেছি। তোর বাপের কি? हवा हवाए हवा खुशबू मैं नजरें मिलाऊं तो कैसे मिलाऊं, मुझे शर्म आने लगी है, न देखो तो तुझको तो कैसे बचाऊं, मेरी जान जाने लगी है। मैं हूँ एक शरारा लहरा के बल खा के लहरा के बल खा के बल खा के लहरा के आग लगा। সাবান তুমি যতই কালারিং কিনো না কেন, ফেনা কিন্তু সাদাই হবে। আমার কোনো কাজ ছিল না, বইসা আছিলাম তাই জানাই দিলাম।